ฮักแพงวรัญญาพร บ่เคยปะ บ่เคยถิ่มผู้ใด ให้อยู่ข้างหลังอย่างโดดเดี่ยว กราบทักทายสบายดี FC ทุกทุกท่าน FC ทุกทุกคนเนาะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับการเคลื่อนไหวของน้องฮักแพงวรัญญาพร เป็นศิลปินต้นแบบ เป็นศิลปินโตแบบ ซึ่งสังคมหลายหลายคนอยากให้ลูก อยากให้เต้า เอาเป็นไอดอล เอาเป็นแบบอย่าง ท่านผู้ชม เรื่องเล่ามื้อนี้นอกจากจะเก่งทางด้านการร้องการรำ เก่งทางด้านการแสดงอยู่เทิงเวทีแล้ว ก็ยังเก่งทางด้านเรื่องเป็นคนใจดี ช่วยเหลือสังคม เอื้อเฟื้อเผื่อแผ่ ช่วยเหลือทีมงานสมาชิกภายในวงนำกัน ท่านผู้ชมเนาะ ทักทายสบายดี ช่วงแลงๆ อากาศมื้อนี้มืดมือ บ่มีอากาศร้อน บ่เห็นแสงแดดแม้แต่อย่างใด ท่านผู้ชม อากาศค่อนข้างหวัดดี เขาเอิ้นว่าอึมครึม บ่บด บ่ร้อน และก็บ่หนาว ซึ่งเจเบาลาวมื้อนี้มืดมือก็สามารถได้เฮ็ดเวียกตามสบายเลย มื้อนี้ได้ลงไปสามคลิป คลิปนี้เป็นคลิปที่สี่ ก็ได้มีข้อมูลข่าวสารเรื่องราวดีๆ อยากนำมาเสนอ อยากเอามาย้องยอสรรเสริญโตน้องฮักแพง น้องฮักแพงเคลื่อนไหวไปประมาณ 3 ชั่วโมงก่อนหน้านี้ ท่านผู้ชม เดี๋ยวข้อยจะไปอ่านสู่ฟังเด้อ ต้นปลายสาเหตุมันคืออิหยัง เป็นหยังเจเบาลาวจึงว่าจังซั่นเนาะ น้องฮักแพงบอกว่า พ่อๆ แม่ๆ FC ว่าซั่น ตอนนี้พี่แซม ว่าซั่นเด้ ประคองทรัพย์ แดนเซอร์ลำเพลินโชว์ ป่วยอาการหนัก นอนอยู่โรงพยาบาลสมเด็จพระยุ แม่นหยังนี่ อ่านบ่ได้เนาะ สระแก้ว ตอนต้องการกำลัง เพื่อรักษาอาการป่วย ต้องการกำลังหยังล่ะ ต้องการกำลังทรัพย์บ่ หรือกำลังใจ ท่านผู้ชมเนาะ เพื่อรักษาอาการป่วยในครั้งนี้ หนูขอเป็นสะพานบุญเปิดรับบริจาค พ่อๆ แม่ๆ FC ทุกท่าน ผ่านบัญชีของแม่แซม โอนแล้วแนบสลิปในคอมเมนต์ได้เลยนะคะ ว่าซั่นเด้ เพื่อรวมยอดบริจาคค่ะ แล้วก็ตามด้วยเบอร์บ่นี่ หรือว่าเลขบัญชีเนาะ ขอสิ่งศักดิ์สิทธิ์ บุญกุศลของหนูและพ่อๆ แม่ๆ จงส่งถึงนายสิทธิพัฒน์ ประคองทรัพย์ให้อาการดีขึ้น จากอาการป่วยในครั้งนี้ และกลายมาเป็นปกติ เป็นพี่ชายที่แสนดีของน้องๆ เป็นคนตั้งใจทำงาน ขอบพระคุณล่วงหน้า และร่วมอนุโมทนาบุญในการร่วมบริจาคเพื่อช่วยเหลือพี่แซมในครั้งนี้ด้วย ท่านผู้ชม อันนี้คือการเคลื่อนไหว ถ้าอ่านแล้วพวกเจ้าก็จะเข้าใจ ถ้าผู้ใดตั้งใจตั้งแต่ทำอิดตั้งใจฟัง นั่นก็คือว่าสมาชิกคนหนึ่งซึ่งอยู่ในตำแหน่งแดนเซอร์ของวงสาวน้อยลำเพลินโชว์ ได้เจ็บได้ป่วย ท่านผู้ชมเนาะ บ่ฮู้ว่าวงการหมอลำนี่เขาเจ้ามีนโยบายบ่ ถ้าสมาชิกป่วยแล้วมีนโยบายบ่ เงินค่ายุกค่ายาให้จักเปอร์เซ็นต์ จ่ายเท่าใด บ่ฮู้ว่าอันนี้แต่ละวงได้มีกัน มีนโยบายลักษณะแบบนี้หรือบ่ ท่านผู้ชมเนาะ สมาชิกทั้งคนเจ็บไข้ได้ป่วย บ่เห็นทั้งวงเพิ่นออกมานิ่งติ่ง บ่เห็นทั้งวงออกมาเคลื่อนไหว แต่ถ้ากรณีว่า ข้อยเชื่อว่า ถ้ากรณีว่าเจ็บหนักหน่วงถึงขั้นเดินบ่ได้หรืออิหยังจักอย่าง ข้อยคิดว่าทางเจ้าของวงเขาคงจะเข้าไปเบิ่งแหละ แต่อันนี้มันยังบ่หนักหน่วงพอสมควรหรือบ่ แต่ว่าน้องฮักแพง ด้วยความว่าฮักหอมเนาะ ฮักหอมสมาชิก ฮักหอมเพื่อนร่วมงานด้วยกัน ถึงว่าวงบ่นิ่งติ่ง แต่ว่าน้องฮักแพงมีสปิริตพอออกมานิ่งติ่ง ออกมาเคลื่อนไหว ประกาศนะ อยากร่วมบริจาค ใผอยากทำบุญครั้งนี้กับน้องฮักแพงเนาะ ก็สามารถติดต่อไปได้ แต่ว่าน้องฮักแพงบ่ได้โอนเข้าบัญชีตนเอง เพื่อป้องกันเอาไว้ว่า อันคำครหาและแนวนั่นและแนวนี้นะ ท่านผู้ชมเนาะ ดีที่สุดแล้วที่น้องฮักแพงก็เป็นคนฉลาด ให้โอนไปเข้าบัญชีของคนชื่อแซมเด้ คนเจ็บโดยตรงเลย บัญชีของแม่เพิ่น จักบาทจักสตางค์ก็คือแม่เพิ่นจะได้รับอย่างเต็มที่ และเงินห่วงนั้นจะเอาไปใช้ อย่างถูกต้องตามจุดประสงค์นั่นเองท่านผู้ชมเนาะ ข้อยก็บ่คิดบ่ฝันท่านผู้ชม ทั้งๆที่น้องฮักแพงบ่เป็นโตสู่วง ทั้งๆที่น้องฮักแพงบ่แม่นผู้บริหาร น้องฮักแพงบ่แม่นนางเอกประจำวง ปกติแล้วคันถ้ากรณีว่าสมาชิกเจ็บไข้ได้ป่วยแบบนี้ ผู้บริหาร พระเอกนางเอก โตหลักโตแรงอยู่ในวงต้องออกมาแอคชั่น โดยเฉพาะคือเจ้าของวง ต้องออกมาแอคชั่น ต้องออกมาเน่งติง ไปมอบกระเช้าให้กำลังใจบ่ มอบจักพัน 2,000 เพื่อเป็นการกระตุ้น เพื่อเป็นการประกอบส่วนในการປິ່ນປົວบ่ อันนี้บ่ หลายวงก็เห็นแบบนี้ บ่เห็นเนาะ แต่ว่าน้องฮักแพง น้องฮักแพงมีความรับผิดชอบสูง มีภาวะวุฒิการเป็นผู้นำสูง ลักษณะแบบนี้เห็นบ่ ต่อนี้ไปบ่แม่นแต่เฉพาะแดนเซอร์คนนี้ ถ้าศิลปินผู้นั้น นักร้องผู้นี้ คอนวอยผู้นั้น คอนวอยผู้นี้ เจ็บไข้ได้ป่วยอาการหนักสาหัส ข้อยคิดว่าน้องฮักแพงจะต้องออกมาเฮ็ดแบบนี้อีกแหละ เฮ็ดแบบนี้คือการช่วยเหลือสังคม และบ่แม่นการช่วยเหลือสังคมทางนอก เป็นการช่วยเหลือสังคม เป็นการช่วยเหลือสมาชิกอยู่ในองค์กรเดียวกัน ส่ำพี่ส่ำน้อง ส่ำลุงป้าน้าอา อยู่ในองค์กรเดียวกัน เพราะฉะนั้นแล้วน้องฮักแพงเฮ็ดแบบนี้ มีแต่จะเฮ็ดให้สมาชิกภายในวงฮัก มีแต่ให้คนหอม แล้วซ้ำบ่หนำ พ่อๆ แม่ๆ เอฟซี ผู้ที่คอยติดตามน้องฮักแพง ก็จะได้ฮู้ว่า โอ้ เด็กคนนี้เป็นคนดี มีจิตใจสปอร์ต เอื้อเฟื้อเผื่อแผ่ ถ้ากรณีว่าผู้ใดมาอยู่ในใต้อาณาขาของน้องฮักแพง ผู้นั้นจะมีชีวิตที่ดี แล้วก็มีชีวิตที่สดใส อนาคตภายภาคหน้า ถ้าน้องฮักแพงได้เป็นเจ้าของวง ผู้ใดเป็นสมาชิกอยู่ในวงของน้องฮักแพง ข้อยคิดว่าฮักแพงจะต้องมีนโยบายแบบนี้ เจ็บไข้ได้ป่วย วงจะช่วยปัวแปง ປິ່ນປົວ ແນ່ນອນ. ຜູ້ຍິງຄົນນີ້ໜ້າສະໜັບສະໜູນ ໜ້າສົ່ງເສີມ ທ່ານຜູ້ຊົມ. ທຸກຄົນທີ່ມີອະຄະຕິຕໍ່ນ້ອງຮັກແພງ ຄວນຄິດພິຈາລະນາໃໝ່ເດີ້ ໂດຍອີງຈາກເຫດການຄັ້ງນີ້. ສຳລັບຂ້ອຍແທ້ ຂ້ອຍຮູ້ ຂ້ອຍປ່ຽນແປງ ຂ້ອຍເຫັນແລ້ວວ່າເດັກຍິງຄົນນີ້ບໍ່ທຳມະດາ. ເຖິງວ່ານ້ອງຈະບໍ່ມີຂອງເລື່ອງການຮ້ອງການລຳສູ້ກັບຄົນອື່ນກໍຕາມ, ແຕ່ນ້ອງມີຂອງຢູ່ໃນເສັ້ນທາງອື່ນທີ່ຈະມາບວກໃສ່ກັບການຮ້ອງການລຳ, ທີ່ຈະມາບວກໃຫ້ນ້ອງຢືນຢູ່ໃນເສັ້ນທາງວົງການໝໍລຳນີ້ໄດ້ຢ່າງຍາວນານ ແລະ ມີປະສິດທິພາບ, ມີປະສິດທິຜົນ. ຂ້ອຍເຊື່ອວ່າທຸກຄົນຕ້ອງຮັກນ້ອງຮັກແພງຫຼາຍຂຶ້ນກວ່າເກົ່າ ເພາະເຫດການນີ້ແນ່ນອນ. ຄລິບນີ້ຂໍຝາກຝັງເອົາໄວ້ສ່ຳນີ້. ຝາກທຸກຄົນກົດໄລ ກົດແຊ ກົດຕິດຕາມ ເພື່ອຈະບໍ່ພາດໃນຄລິບຕໍ່ໄປ. ທີ່ສຳຄັນຢ່າກົດຂ້າມໂຄສະນາ. ໃຜມີຄຳຕຳໜິຕິຊົມ, ຄຳຄິດຄຳເຫັນແນວໃດ ກໍສາມາດສົ່ງມາໃຕ້ຄອມເມັນໄດ້. ພົບກັນໃໝ່ໃນຄລິບໜ້າ. ສຳລັບຄລິບນີ້ຂໍກ່າວຄຳວ່າ ສະບາຍດີ, ບາຍບາຍ.